హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సతీష్ విలేజ్ విహారీ ఛానల్. ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. అందరూ బాగుండాలని కోరుకుంటూ వీడియో స్టార్ట్ చేద్దాం. ఫ్రెండ్స్, ఈరోజు వీడియో ఏంటంటే కనుక కొత్త ఫోన్ తీసుకొచ్చాను. వివో v25 బ్లూ కలరు 8/128ది. ఆ ఫోన్ అన్బాక్సింగ్ చేసి చూపిస్తాను మీకు. ప్లస్ ఫ్రెండ్స్, ఈ వీడియో లాస్ట్ ఎండ్ వరకు చూడండి, ఎక్కడ క్లిప్ చేయొద్దు. లాస్ట్ వరకు చూడండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఫ్రెండ్స్, ఇదే చూడండి, వివో v25 వివో మంచి క్వాలిటీ ఫోను. చూడండి, దీంట్లో ఉండే ఆప్షన్స్ 8GB ర్యామ్, 128GB ఇంటర్నల్ మెమరీ వస్తుంది. సర్ఫిలింగ్ బ్లూ కలర్ ఉంటుంది ఫోను. ఇటుకు వచ్చేసి 5G మొబైల్. ఇప్పుడు ఈ మొబైల్ అన్బాక్సింగ్ చేద్దాము. నేను ఆల్రెడీ ఓపెన్ చేసిన కాబట్టి మీకు అన్బాక్సింగ్ వీడియో చేసి చూపిస్తాను. లోపల ఇంక్లూడింగ్ బ్యాక్ పౌచ్ అయితే ఇలా వస్తుంది. బ్యాక్ పౌచ్ మంచి క్వాలిటీతో వస్తుంది. బ్యాక్ పౌచ్ ఇదేనండి మొబైల్. వివో v25 బ్లూ కలర్. ఇది కలర్ చేంజింగ్ అనేది వస్తుంది. ఇంకా కవరు లోపు చూసుకున్నట్టయితే ఇక్కడ యూస్ వర్డ్ అయితే వస్తుంది. దీని డాక్యుమెంట్స్ అయితే దీంట్లో వస్తుంది, ఎలా యూజ్ చేయాలా ఏమని. ఇది 44 వాట్స్ 40 వాట్స్ ఛార్జర్, ఫాస్ట్ ఛార్జర్ అయితే వస్తుంది దీంట్లో. మళ్ళీ సిమ్ ఎజెక్ట్ పిన్, ఇది సిమ్ ఎజెక్ట్ పిన్. దీని తర్వాత టైప్ సి యూఎస్బి కేబుల్ అయితే వస్తుంది, ఛార్జింగ్ కేబుల్ టైప్ సి. అంతే, కంటెంట్ బాక్స్లో ఇంకేం ఇవ్వలేదు. చూడండి, ఇదే మొబైల్. బ్యాక్ కెమెరా 64 మెగాపిక్సెల్ కెమెరా, వైడ్ యాంగిల్ వచ్చి 8 మెగాపిక్సెల్. ఇది మైక్రో సెన్సార్. ఇది వచ్చి ఫ్లాష్ లైటు, ఇది ఫ్లాషు. ఇది నేచర్ సంబంధించి లైటింగ్ అనేది చేంజ్ అవుతుంది. చూడండి ఎలా ఉందని ఫోను. టైప్ సి. మళ్ళీ ఇక్కడ అయితే సిమ్ సాల్ట్, ఇక్కడ స్పీకర్ అది.